បានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចនៅសញ្ញារូបកណ្ដាលសូមអរគុណខ្ពើមរអើមនិងថោកទាបគឺអាកប្បកិរិយារបស់យួនដែលជាអ្នកត្រួតត្រាខ្មែរក្នុងពេលគ្មានសង្គ្រាមពីគ្រិស្តសករាជ1815ដល់គ្រិស្តសករាជ1833ផែនការរបស់ស្ដេចមីងម៉ាង1820ដល់1841មានត្រឹមតែកេងប្រវាញ់យកភោគផលពីខ្មែរបង្កការសង្កត់សង្កិនរឹបអូសទាំងកំហែងពីប្រជារាស្ត្រខ្មែរនិងប្រឡាយបំបត្តិអ្នកដឹកនាំខ្មែរនៅពេលសៀមវាសម្រុកចូលពុំមានពលទាហានយួនណាម្នាក់នៅក្នុងជួរតបរបស់ស្ដេចខ្មែរទេមេតបយួនបាហូនិងពលទាហានយួនដាក់មេផាយសម្ដៅព្រៃនគរដោយទុកឲ្យកម្ពុជាលហលហេវឲ្យពួកសៀមទាំងនេះជាគំរូមួយនៃចំណងប្រពៃណីយុទ្ធសាមគ្គីភាពខ្មែរយួនរឿងយួនរឹបចន្ទខ្មែរមានមករាប់រយឆ្នាំហើយតាមដែលយើងអាចបានដឹងពីប្រវត្តិសាស្ត្រសម័យនោះខ្មែរគួរតែរលាយជាតិសាសន៍ដូចចាមយូរណាស់ហើយព្រោះយើងមានសត្រូវទាំងពីលិចទាំងពីកើតក៏ប៉ុន្តែថាជាសំណាងរបស់ខ្មែរក៏បានថាជាភាពរឹងត្អឹងអំណត់អត់ធន់ស្វិតស្វាញនិងជាចេះដើម្បីរស់មានសភាពដូចឈើដែលចាក់ឫសនៅក្នុងថ្មរបស់សាសខ្មែរក៏ថាបានហើយក៏ជាព្រំលិខិតបន្តិចផងដែលមានបារាំងលូកដៃចូលមកចិនក៏យួនចិនក៏សៀមនៅពេលនោះធ្វើឲ្យខ្មែរមានឱកាសបានដកដង្ហើមបន្តិចរួចងើបក្រោកឈរឡើងនៅសម័យសង្គមគឺបានឈរមួយស្រលេតនឹងគេដែរមុននឹងលិចលង់ទៅវិញនៅក្នុងភ្លើងសង្គ្រាមដែលឆាបឆេះដង្គោលឡើងពីទឹកប្រទេសសងសឹករបស់ស្ដេចចម្កួតព្រះនាមនរោត្តមសីហនុបាទនៅថ្ងៃទី15តុល្លារ2012ខ្មែរអស់វេនអស់កម្មជាមួយនឹងសម្ដេចដែលខ្មែរសម័យសង្គមធ្លាប់គោរពស្រឡាញ់ព្រោះជឿថាជាព្រះបិតាឯករាជ្យជាតិជាព្រះបិតា101,000វិស័យផ្សេងទៀតតាមដែលពួកអមយថោងរបស់ព្រះអង្គវានឹកឃើញលើកយកមកទំយើព្រះអង្គដោយបង្ខំឲ្យខ្មែរសរសេរនៅលើបដាចុះនៅតាមទំព័រកាសែតប្រងព្រាតនោះបានដូចបានជម្រាបពីថ្ងៃមុនតាំងពីក្នុងសង្គ្រាមសងសឹកទៅលើពួកសាធារណរដ្ឋខ្មែររបស់លោកសេនាប្រមុខលន់នល់ចាប់ពីឆ្នាំ1970រហូតមកយួនបានត្រឡប់មកកាន់កាប់ស្រុកខ្មែរដោយដែលពួកវាធ្លាប់កាន់ក្តាប់នៅសម័យក្រោយគ្រិស្តសករាជ1620រហូតដល់1863លើកនេះពួកវាជ្រាបចូលមកជ្រៅខាងណាស់គឺចូលដល់គ្រប់ស្រទាប់ប្រជារាស្ត្ររបស់ខ្មែរតែម្ដងសម័យអង្គជើនៃព្រះបាទជ័យជេដ្ឋាទី2យួនក្តាប់វាំងខ្មែរទោះជានៅសម័យអង្គឌួងសម័យនរោត្តមអធិពលសៀមនៅក្នុងវាំងខ្មែរខ្លាំងក្លារហូតដល់អ្នកវាំងនិយមប្រាស្រ័យតាក់ទងគ្នាជាភាសាសៀមនោះក៏ដោយក៏ពួកយួនស្រកីយឿពុំបានរលត់បាត់មុខទៅណាទេបើមានចំណុចមួយដែលគួរឲ្យលើកយកមកសិក្សាគឺបញ្ហាកូនកាត់ខ្ញុំមិនមែនជាអ្នកឯកទេសខាងពន្ធុកម្មឬខាងប្រជាសាសន៍ឬខាងស្អីទាំងអស់ខ្ញុំមិនអាចធ្វើសេចក្តីសន្និដ្ឋានផ្អែកលើការស្រាវជ្រាវមានបែបបទជាវិទ្យាសាស្ត្រនោះទេបានតែកត់សម្គាល់ប្រភេទសើសើស្បែកតែប៉ុណ្ណោះដែលចង់និយាយគឺបញ្ហាកូនចៅចិននិងយួនខ្ញុំស្គាល់កូនចិនចៅចិនចៅទួតចលួតចិនមួយចំនួនរួមទាំងខ្លួនខ្ញុំនេះឯងហើយថាភាគច្រើនមានចិត្តគំនិតយ៉ាងណាចំពោះប្រទេសកម្ពុជាគួរឲ្យស្ដាយណាស់ដែលខ្ញុំមិនមានបទពិសោធន៍ទាល់ពាក់ព័ន្ធនឹងពួកកូនចៅយួនដែលកើតនៅស្រុកខ្មែរបានតែស្មានបានតែគិតមានខ្មែរចិនឬចិនខ្មែរច្រើនអ្នកណាដែលស្រឡាញ់ស្រុកខ្មែរចាត់ទុកស្រុកខ្មែរថាជាមាតុប្រទេសរបស់ខ្លួនពួកកូនចៅចិនខ្លះរហូតដល់ស្អប់ចិនដែលជាកុម្មុយនីសនោះទៅទៀតគឺមិនត្រឹមតែចាត់ទុកកម្ពុជាថាជាស្រុកកំណើតដែលខ្លួនហួងហែងនោះឡើយគេនៅស្អប់អ្វីៗដែលជាចិនទៀតផងបាទខ្លះនោះ
บางย่อมโยเรื่องเตลครวนมาหนีเย่คือตามแต่ย่อมดังคลาคลาโนแปะปอนหนึ่งปกย่อมได้จะโกนกัดเชนแต่เกิดสอบเชนมาสอบเชนมาเซตุงจะพิเศษหายประกอบนะสอบไงนี้ตามแต่ย่อมลือกีปราบย่อมนอสระขมายมวยจำนวนท่อมกีใบจะปิ้งเจ็ดหนึ่งเชนก็เป็นได้เมื่อไหร่คลาปราบแต่ขมายนอสระขมายมันโจเจ็ดเชนเพราะหลับเมียนบัดปีศาจตัวครูนมาเอ่ยอย่างน่ากระด้างเราเมียนขมายแต่จังเฟื่อเจี๊ยกันเจี๊ยเจนเรื่องนี้เวียนเหมือนบ้าท่าปู่ขมายกูนกัดเจนหนึ่งสดแต่กิดไอจังต้องออกเนียนหนุ่ยบ้าปู่ได้กิดท่าขว้างเวียเจี๊ยเทวดามาช่วยพระปู่เกอเอาเมียนบานทูเทียเกเหมือนควอลท่าสระขมายหนึ่งคลายตัวเจี๊ยส้มเอาแต่สถานการณ์ปัจจุบันมันต่อตัวที่เพราะกีอาโยกมไรปีสถานการณ์นี้ย่อมบันจมเรียบท่าคนกัดเจนหรือเจ้าเจนในนึงสลายสระขมายมันจางอ้อยสระขมายรุมรุ่ยเฉพาะโกนยุนเจ้ายุนนักการนสระขมายย่อมมันดังกิจอย่างนานุเตก็เป็นตาอยู่มหายเมียนมันเนี่ยนาวไอประเทศกาณาดาดัตลาบานคอลมอกปรับช่อมถ้าเกจีกูนยุ่นการนสรกขมายตายเกสรังสรกขมายโดยขมายตูเตาได้หรือจองสรังเชียงพ้องเพราะเกปรับถ้าเกเฮียนสลับบาสนาให้การสลับระบอกเกอาจจุยกาเปียกัมพูชีมันเอาเตายุ่นเล็บบานบาดงวยช่อมมันดังถ้านี่คือจีกูนยุ่นเมนหรือกอดปีกิจแต่ทาทาเต้าก็มันดังกระนั้นแต่ขยมเชื่อท่ามีนโกนยุนแต่การนสรกขมายทลับเรียนสลาจะมวยนังโกนขมายมีนมิดแพะเฉขมายเกก็คิดด้วยขมายยังได้ป่ะเรื่องนี้เวียประกัดเจ๋ยจังมันเมนท่าโกนเจ้ายุนต้องอ่อนนึงจังไอสรกขมายระลุมระเลี่ยคลายเต่าเจี๋ยคลายตระบอยยุนนู่นเด้ก็เป็นตายโกนเจ้ายวนสับไงเวียข้อเป็นไตบ่าข้อปีสมัยมุ่นถวยบ่าปู่โกนยวนเจ้ายวนสมัยสาธิราชขมายเต่าบุญจูนตลับเต่าโซยวนวิ่งให้เวียตลับมาจมวยหนึ่งปู่กองตอบยวนหรือก็จมวยปู่เยอะกองปู่ไอ้นั่งเวียมาถือบาปขมายทำไมส่องสักหนึ่งเอาไว้ได้ไปกิดท้าเต่าขมายถือบาปก็เป็นตายปู่โกนยุนสับไงนี่เวลาเขาเนี่ยประธานอกนองประเทศเกนี่เย่แต่ยุนกิตเราเลี้ยงครูอบรมเอาแต่จะยุนให้ขมายก็อดเมียนใส่กูเอาเมียนโมตนาเพียบโดยมุนเตียนหายว่าเงียต่อข้างหน้าก็เคยแต่เรื่องกลุ่มร้อเรื่องอักระดิฉันเนี่ยการได้เอาจนเจ็ดดอกเต้มาสไนฮาสไลน์สกขมายโดยปิดดาวนุ้งเวียเลยเมียนได้หายว่าไอ้หนึ่งเมียนเราเต้ปิดดาวยังเมียนกาเลิกตึกเจ็ดเอาสนายหาเจียนนั่งหัวจราอันยังเมียนมนุษย์ประกายประกายนั่งเกิดจราอันโดยเจียสมได้จุนนาดโลกเกยวันสะโลกวันมุลีวันให้เนนาเตียนเมียนจราอันบ่าแต่สับไงนั่งเวียเมียนตะเกินเจียยุ่นบ้านนี้เย่ปีสระขมายใบตะเจียนนี้เย่ปียุ่นปีเจนนสระขมายดังนั้นยอมสมจุนทศนาระบาโลห้องจะกราบารเมย์ดับบานตุรุษับมารกย้อมปรับทาโลกบานตัวเลสระขมายใบสัปปดากรองโอกาชุมเบนกันร้องเต้าทำไมทำไมนี่ไอ้ตอนนี้คือจีอัมเพรสชงเจียจำนับอารมณ์ระบาห้องจะกราบารเมย์สดายปีจนเจียยวนนู้กัมพูชีนึ่งอีโปรเวียสารสปายชนะมาแล้วนักขมายเด็กขมายขมาลุกของไอ้ดึกย้อมนี่นะทำไมนั่นคือหนึ่งแต่ตามลูกโตโตตาจะกันจะเกิดลูกจูนกระจายลูกไปจังตาเรกนี่เรกยุ่งเลยเด็กตายเบิร์นทำไมโซโซนั่นคือเอาให้ดูแต่คำพูดเยอะที่สั้นแต่การสับปะรดเพริ่ยที่เติร์นโซให้ไอ้ซัวมวยหน้าไปทางขมายนะมวยหน้าไปทางขมายนะเอาแต่ยังซัวนะขมายต้องอ่อมเงินอ่อมเงินยุ่งเลยมาอ่อมเงินยุ่งในขมายมูลให้ได้บานดำซัวเติร์นเหมือนแมนยุ่งเราโตนึกจะโกยุ่นนึกการเติร์นตั้งใจทำไมเติร์นใจทำไมปัจจัยไม่เอาเงินยุ่นแต่อ้อมก็แต่ไรนะห้างหน้าก็ยุ่นนะห้างหน้าก็ยุ่นในยุ่นต้องอ้อมกา
បាននិយាយពីគ្រោះថ្នាក់អំពីវត្តមានមនុស្សយួននៅស្រុកខ្មែរកាន់តែច្រើនឡើងខណៈនេះដែលមនុស្សខ្មែរនាំគ្នារត់ចោលស្រុកតរោការងារធ្វើនៅសៀមនៅកូរ៉េនៅប្រទេសផ្សេងៗហ្នឹងកញ្ញាម្នាក់ខ្ញុំមិនស្គាល់ឈ្មោះឃើញផុសវីដេអូឃ្លីបខ្លីមួយនៅលើ Facebook ក្រោមឈ្មោះបញ្ជីថាសៀមរាបអង្គរនាងបាននិយាយពីយួននៅកំពង់សោមបាទ នៅក្នុងប្រទេសជិតវីដេអូមួយតាក់ទងទៅនឹងប្រជាប្រដ្ឋខ្មែរដែលគាត់រស់នៅកំពង់សោមនេះនៅលើឆ្នេរអូឈើទាលប្រជាប្រដ្ឋខ្មែរភាគច្រើនគឺគាត់បាននាំកូនស្រីដល់ស្អាតស្អាតរបស់គាត់គឺគាត់មកម៉ាស្សាជើងគាត់មកកាត់កញ្ចក់ហើយគាត់មកលក់គោមលក់កញ្ចោចជុបជុបហ្នឹងណាហើយគាត់លក់នេះលក់ហ្នឹងតែគាត់សិតតែជិតវៀតណាមទៅបាទមិនខ្មែរ ก่อนใหญ่เมื่อก่อนใส่ก่อนสุดท้ายพี่สายยุนยังใหญ่จอมคืออ๋อการเงินสำหรับเจ้าประคมาเนี่ยน่าแต่ได้เก่งใหญ่ท่าดับบอลเอสโจกันแต่เมียนการเงินกันแต่จานยังท่าอ่อนดับบอลเอสโจกันแต่เมียนกันแต่ประคมาเจ้าประรดยุนโจมากันแต่จานมาสอบไปแต่ได้กดมากดคือกดมาถึงตอนการเงินเก่งมั้ง ไอ้คลานน่ะได้ขึ้นกอดต่อสู้กับไอ้ชมวยพิ้วคนใหญ่เหมือนยงเรียเตะมาซาก็ปากกายดิล่ะอาจุนจิตนั่งมือปากกายมือปากกายกับกระโจปากกายมาซาปากกายเธอครวนปากกายเรียนพิตาเก้แต่เวอร์เซ่ซ้อมมาตัวคนใจได้ใหญ่จอมคือกอดเอากองกอดโจเรียนในสลายกระโจนคือเรียนแต่จัดนั่งองเล่แต่ปนังเพียงใหญ่ตาใหญ่ตาเขี้ยวหัวจัดเขี้ยวมาเลยนั่งใบไง ยุ่งโซมใหญ่แต่ปะจัดนานาคตขมายแต่ก็อย่างนั้นประเทศประเทศขมายปัจจัยนั้นคือกอดหนอจำนาสลบเตอร์ไทยหรือกอดเตอร์กอเร่หรือกอดเตอร์มาเลอ้ายอ้ายมองโปนเลยนะในตรัมเตรนในทุกขมายปัจจัยชิมขมายเข็มขมายไม่กอดเราทั้งชิมขยมชื่อจัดนะเมื่อสมบทฟาดเลยลำลางยิ่งซ้ำ เพราะยิ่งจังมันยังไปปลอมล้างในในโอชิตีหรือยิ่งกระเทยช่างงานนี้อากาศเปลี่ยนละอองมันปลอมล้างเคยพวกคนมาติดเคยพวกคนอมอมอีเนี่ยมาสร้างมาติดอะไรเมื่อเนี่ยพวกคนได้จมขี้นั่งกลายพวกคนจมขี้มันจนจิตขมายเต็มเหมือนจนจิตขมายหรือคือจนจิตยวน ยังมาจังเรื่องอ่างตีปันเกี่ยมารอซีเกี่ยมาบอกก็มรดบอยู่ๆเตยก็มีลอยเต็มจ้าตั้งแต่ใบไอ้อ้อยอ้อยกลางยี่อ้อยโกนขึ้นมามาหมดเลยขึ้นมาเยอะเนียนจนเหนือนติดจ้ากลางจะนำพวกก็คือลุ่นนมไอ้เก้นมมานมหลับเปิ้ลนมจีบบกนมซ้อมลุ่นแต่จังจังขึ้นมาปันจนจิตเก้คือหนังจับปลามา ยังใหญ่จอมมกบได้เยอะเหมือนได้เครื่องกดมีนการกระถอกมือเหมือนเดียวมาไอ้สู้ตัดขมานะกดตั้งใหม่จ้ะยมเพย์เหมือนเดิมยมเพย์เหมือนเดิมยมโกนขมายได้เราทำผิดมาบอกกดอดิจังนะจำนวนหนึ่งตีเบี้ยคู่เป้สำหรับโกนขมายปลายเจ็บแบบเพย์ชั่งน้ำติดหรือกดอับชั่งน้ำติดนี่เจียนโยบายบ่มเปลี่ยนตึกได้ ต่อยู่องไปนั่งยุติศาสตร์ยู่พระปกติไทยนามวยได้เพียงเพย์ได้เพียงกระทงชัดนั่งอ่ะวิ่งหนังการล้างเหม็นเตยในเบอร์สันเจียวยืนยืนต่อเคียนในปะตอนั่นในปะตอเธอสมงอมตรำไตรสมงอมรถเจ้าสลบสมงอมเตยจมหน้าสลบสมงอมตะโรลอยเรียนเรียนในคังเกรงคังเกรงขันตะบงเตยเตยให้ชับบ่มาวิ่งกัดกู้ตึกใดยังพอ
ุยมาเกิดกูเต็งได้เต็งใจสบายยูยูเติมมาชั่งน้ำเกลือหดหดลานตาสีดาไม่ก่อเยอะเหมือนใจเฟอร์เมย์เก๋พ่อลุยมันใบเมินอ่ะซาวใบชั่งน้ำเติมกระเองตะบงให้ไม่ก็มันตกลุยนั่งรอมาเฟอร์เมย์เกิดกูไม่เอาเดี๋ยวเติมจะเมย์เก๋จังมันทับปุยขมายโดนตาปะดาเอาเธอบอลเธอตะบอลแมนได้ฟังจังมันลุยเฉยนี่เฮอซีไม่ก็เหมียนก็ท่าตะลงงก็ท่าตาอี้ปุยตะลงงก็เจ้อี้อักรอขยมกรอกรอคางเบียดเบียนปุกกอดนึงดับเบ้ฉลาดฉลาดตะคางเฟอร์บอนเตียนนึงเอออ้อไปครัวน้องฮาลินอยู่ๆเธอก็ท่าไอ้บ้านดับบาปมาวิ่งบ้านนี้คือจิการเตือนมหันตรายดอกขมายดับปุ๊อันรั่วจะไม่ดังน้ำกันอาปะประเจี๊ยชวนแต่ยืนเหมือนกัดเวียมันได้กิดกู้วีวัวมาดองนานุเตอย่างนั้นก็ได้เมียนปอดเมียนท่ากระทรวงมหาพไตยกำปองตายเมียนแผ่นกาหนึ่งดอกไอกระซ่ามาอัตสิงานปีจนอันเต่าประเวศเขาฉบับยุ่นดามเมียนไอกระซ่าต่างนู่นแตงบ่มเปลี่ยนหรือฉบับบาเรื่องนี้มันดังเจียมเมนหรือมันเมนอย่างนั้นกินหนึ่งเทอร์เมนเต้หรือกระตันยี่อุดมันดังเต้ปัญญาเคยเมียนดิฉันในบาตรเมียนจังเม่นยิ่งดอจำนวนประมาณปีเมื่อเนี่ยบาประมาณปีเมื่อเนี่ยคือจัดตุกตาจานสำบานนะสมัยเฟอร์เมนเทนบาบาตรเมนเทนยังหนึ่งสดสารจีกินเจ้าเม่นหรือมันเม่นยังหนึ่งเคยขนมเปรนี่ตาปูนึงเมียนกัตส์คือดาเมียนสกเดคลาฮานเห็นเฟอร์ดาหรือก็มันเห็นอารมณ์ในเนียงเมนสตับจิตีกรบรับอ่านไม่กบาลจะเลิกโยสมได้ระบอลโลหงจะกราบารมัยมาสับสายอันปีจำนับอารมณ์ระบโลกแบบปันหนึ่งมีตกประเทยังหายช้ำซ้อมบรรทอมปีกุมเฮิงระบโลกห้องจักรราสได้ปีเพียบสะอาดบาดในเรียกจะเทียนอีกมาคราวจะมีกับสับสายอันปีตึกจำนวนจนลิกคราวเพียงทะเลมวยเมย์มวยเมย์เป็นทานเอากรองพนมปิ้งหรือเอากรองเสียมเรียบหนูลายหายก็เมียนแต่งกาจอบสายรูปทอดกุมโนสุมรามส์ออยรุลุยนกรามสเปียนอกาศทำไมกรองพรุ่งเป่งบ่าโลห้องจากราบาร์เมย์บานเรียบรับปีเรื่องสุมรามนสรกขมายได้ใช่ไหมแซ่คือติกรองคือสะอาดสออยก็ควักกำรุงคือมีประเทศนากำรุงที่ประเทศขมายเจ้าละตะเปียนะสุมรามบ้านสุมรามคือทำรูปได้ในห้องสุมรามหมดไม่ใช่ปีเรื่องล้านราจอจะทำอาราตะมาไปยังหมดจังเดอร์แลนด์รถมอเตอร์ในสระจอสมรำนกรุ๊ปตัวมุกเตียงนั่นคือมุกเตียงนาราจังเตียงไม่เตียงมอเตียงลาเตียงพวกคนคนปังงานกันแล้วนะสมรำสอยกับพวกมึงมีโปรเกมเบียร์เตียงมีคอมมีสตองดาวตราเทียมีเบียร์เตียงกินเหม็ดด้วยเยอะนะเบียร์เตียงมันปุ๋ยเตียงยังเปิดไฟตึ๊งตึ๊งตึ๊งเลื่อนตึ๊งสั่นพวกนี้มันจะไม่เบียร์บางร้านรวยบางร้านแต่จังหวะฟังเตียงน้อยนั้นมันบานถึงเราคือมันบานคนคือเธอขมายังหาสันนั่นนะเนี่ยให้ตู้เตียงประเทศอันเมียนสายวอกอันเมียนไดร์เวย์อันเมียนเพลย์โจเตียงคือตู้เตียงประเทศของยังมือติดตามแขกนั่นตามแขกตามกรงอันนั้นกรงยังมาเยอะจังกรงขมายคือกรงรูปแปลงของสอยกบให้เยอะหรือเตียงวิ่งคือสะอาดโล่งในกรงเตียงและจะต้องเลยมีนะแต่จะมีกรรมจะดาวแต่หมดจากน้องคือนรกแปลงของนรกแปลงของหันล้านเพียงในสมัยเพียงหมดแต่เคยล้านในสมัยเพียงจุดคานเตอร์ผมมวยชนะนั้นนะเราก็ยังเตอร์เลยนี่คือล้านสตาร์มันแย่มองตัวตาผมมุกแย่ตาผมมุกแย่ไม่เจอก็มุกแย่ไทรไทรอ่ะคนสะอาดสะอาดของผมมันเต้นล้านบ้านยมตักเงียธายมพวกไม่ยมพวกปุยแต่ในจิมกอนลูกโตในท้องซายมสัวธายมส้มสมมวยสมรัวได้แต่ขมวยอันดับล้านหรือมวยอันดับเพลย์มีแต่มวยได้ฉลองข้อออกมันต้องมีฉลองเจ้าถูกไหมแต่ผมฉลองดาวสมรัวยมจังบ้านมีท่าเกียร์อันดับล้านมีอันดับเพลย์ที่มีรถเพลย์มันเพื่อล้านเขาท่าเกียร์อันดับล้านอันนั้นเจ้าถูกไหมบอกยมจังบ้านมีแต่มวยกระทานักเพลย์
บองไปกับขวายมันนั่นล้านตัวล้านตะปานเรือบางจะเปลือยน้ำตั้งละโคจ้ะตั้งละโคจ้ะมันยูมันชักมันทำแต่ละโคล้านเธอล้านคือราชบัตรไตนี่คือเป็นจะเงินเนาะโอ้ยก็ควักล้านก็จะร้านมันโตมันจะร้านอาตกตกก็จะร้านมันลุกก็จะร้านอะไรนั่งแบบเป็นที่กลับมาเป็นนี่คือแต่เป็นให้เกิดเรื่องตึกเล็กเป็นคือทำเรื่องมาเมื่อแกล้งเนาะตึกเป็นมั้งจังเป็นจะมองมูลาแต่เล็กคือมองเป็นลู่เสียงลู่จังลู่นั่นจะเอาสารามเป็นทองพลาสติกจังนั่งอาจารย์มาหกจานมาหาต้องไปโหดเอาเสียงจังอะไรต้องทำไมเป็นบางยุทธ์ตั้งรักเอาตับเลี้ยงการจะจับเต้นกับบุกเลี้ยงให้บุกจับเต้นหมดจุ้งว่าหมดจุ้งปีไงตอนนั้นมันเปลี่ยนไปจะบางมองมีเปลี่ยนมันไงกว่าเงี้ยตัวเองนะบอกไปลิกตึกลิกสะอ้อยเป็นที่กลองลงไปมองเจ้าแนวบ้านมันเมียนพลอยละอ้อมันแจ็คแพร์พลอยเมียนพลอยละอ้อสระอาจอมันแจ็คปลามันแจ็คปลาหอมเมียนไซวอกละอ้อมันแจ็คปลาตำน้ำตำนิ่งลูกเนื้อขนมไซวอกละหุ่นดอกมันยางขนมละหุ่นดอกขนมเป็นขนมมันจะเย็นเตี้ยเพื่อเอาเสียสระอาจอย่อมดักท้าหมวยร้อยชนะเตี้ยก็แก่เหมือนหลานแม่ประเทศกัมพูชีลุกปราศัยกลับโต๊ะรถนาบิบาลยังสรุปจากไรมั่งอยู่นั่นแต่ย่อมดาวจิตมาแค่นั้นสำหรับตามแค่ในตามร้องในนั้นสมัยก็จ้องไว้อเมริกันเติมต้องมองกินทันเติมย่อมอเมริกันภาษาจริงเติมย่อมเจ็ดเจ็ดแล้วมั้งบาดกรุณาดานเมตตากัมพูชากำปองแต่ประชมเมียนกรุบวิสัยดังนี้มาปีกาดังน้ำหรือบ่บกกลดาลคลาเกี่ยวถ้าอาเดริชานหุ่นควางดาลเวียบ้านแต่นี่เย่คือเวนี่เย่รัลไงเป็นข้อปีจำบาดดักคำเทวปีนี้ปีนู้รัลไงนู้ประมาณเด้ก็เป็นตาอควางเวนี่เย่มันดังเจวิตเฟอร์ตามแต่เวนี่เย่หรืออัดเคยจานเรื่องหน้าบ่าอูดอ้างแต่เฟอร์ปันแต่กุญชาวิอัดเฟอร์ตามเต้มันสั่งไม่เนี่ยควางบันริควันเมดังนำประเทศตะไตเตียนเกปิเซนิยรัฐมนตรีเกรกโลกอเล็กซิสซีปรัสถ้าบุมบานเฟอร์ตามเปี่ยสัญญาได้ครวนบานประกาศสัญญาเราเปิดเฟอร์ยุทธเนียกาสไวน์โรคสมเด็จบอชนาวก็ปันแต่วิ่งครวนไอ้นึงบันเฟอร์สัญญาเจจราณให้เวียบานอนุวัตโดยดาบานสัญญาได้หรือเต้บานสัญญาประมาณอันนัดมาหายนุ่งโดยจะทาเวรซาเปรย์ระโหดดัลฮินเอากัดกบาลเวกวัดเจ้าเด็ดพ่อมาทาเวรซามบานสับง่ายสโลคมายอ้อเปรย์ยายบ้างแล้วสั่งแต่เปรย์กุมโปดมันเป็นเปรย์ทมโดยปีดามเด็ดเด้ให้ทำไมนี่อควางกับบานสัญญาตัวกรรมการนี้โรงจักกัดเดธาเวียนหนึ่งดำลางประคายอปะปรมาเอาตามสนาสมบาบอชนาวด์เอาเวียนโดยนำกล่าวให้เวียกบาลสัญญาเทียธาหนึ่งเอารงวันมาร้อยดอลลาร์ขนมวิชนำดอลกรรมการีนีนะดาลประสดบทมเนี่ยให้มาเซลไมนิเทียเวียกบาลสัญญาท่านหนึ่งเอารงวันดอลเนริชกาติเฮียนปลิได้เมียนโกนพองได้บ่าคือเวนังเอาโกนมันเนี่ย200ดอลลาร์ขนมมือฉน้ำบาสักใดถ้าเอาจราจรเชียงเอากรรมการินี้เราตัวปีดองไอ้บาสันเจบานโกนพลัวเวก็นังเอาบุญร้อยดอลลาร์ไอ้โกนตัวเมียนเปียได้โกนตัวว่าโกนพลัวใบเนี้ยเวนังเอาประมุ่ยร้อยดอลลาร์ประเลิกติดเจ็ดนี่หนึ่งจับดามบากอ้อยปีค่ายแม่กระราชนำปีปันดับประมัยขามุนิเตอร์ว่าน้องจำนาวสตรีประบวนเมินปีปันเนี่ยดาลทเวกาเจเนริชกาซิวิลเจติเฮียนเจเปลีนุ่มอาควารุมเพิงทาประมาณเจมุยเมินประมัยร้อยสายสบวนเนี่ยหนึ่งประสดบดนชนำปีปันดับประมัยโดยชนะรัฐาบิบาลหนึ่งเปล่าจำนายทาวิกาปีเลียนมวยแสนดอลลาร์ขนมวยชนำจำนายจำนายหรือโกนโกนระบบกรรมการนี้เวกรงทานหนึ่งจำนายดับเลียนดอลลาร์สำหรับโกนดับเมินเนี่ยขนมวิชนำขนมจำนำกรรมการนี้โรงจักรกัดเดดามียนต่างอ้อ70,000เนี่ย
แต่เพื่อจรานเจียสไรไรบ่ายงตามกระสายพนมปิ่นป้องทาวิกาดับปีเลียนมวยแสนดอลลาร์นี่คือคิดมาหนึ่งทาวิกาประจำชนะมรบกระซ่วงกิจการในรีตังมูลแต่มาดองหายก่อนหนึ่งการลางเริ่มชนะเตี้ยตาเวจีเปียสัญญาแต่อาเธอตามบานที่หรือก็กรันไตเจียกาโคสนาประเจียพิทอดบ่าประเจียพิทอดหรือประเจียนิยมยกเจ็ดเนี่ยสระนเปิลบอชนาวด์เธอโดยดากนาปะเพื่อไทยหรือบ่าอามาเซียทักษิณชินวัตรเธอนสระเซียมคือเบาบรรชาวเกก็ห่อเกบ่าอยู่ลุยหรือบ่ารวดตกใจใจเธอไอเห็นหาวอยู่มาเส้นจีเวโยปีกับเป้าพันเวียประพันเวียดัลเมียนรับพันเลียนดอลลาร์นุ่งอันนั้นยังอ่อได้ป่ะหรือตัวเจียอยู่ปรารถก็ได้ปัญญาจัดจ่ายเตรมเท่ากับมอยเมียนเปิดปุกรวยกับมอยเมียนการรวยและบังกิจแวไอ้นุ่งบ้านอาเซจไพศิพานนั้นอ้างถ้าเปลี่ยนสัญญานี้คือเจียการตับประกันอรวรธาภิบาลโครงการช่วยเลิกสตุยจีวเพียประเจียปวรอดมันแมนเจียกาโคสนาโรคสำเร็จบอชนาวนุลาอิอาเซจวงเวงตะนุ่มในเยธายังเพื่อแบบนี้เริ่มนำเราขายมันแมนเมาปิรัฐาวิบาลเคยท่าจิตดอลไงบอชนาวนุลาอินี่คือเจียกิจการประจำระบอยึงเวทานจังบ้านเมียนอาเซจมันแอตีดคืออาเซยวนเยอะกองศกไอสานแต่ปุกายปลุกดักขมายหนึ่งสหรัฐอเมริกก็มันตาอากิกับนี่เวียนลุยหมอกติงเตะหายบากห้างบ่าบากห้างลวกมโหบาร์จีโพจินียทานเอาริเวอร์ไซด์รัฐแคลิฟอร์เนียสหรัฐอเมริกเราจะปีกันไล่บ้านโลกขมวยเบรดดี้ยังเอาลองบีชบ้านประกาศปีวันนี้ไอ้บางคนขมายนักเรียนช่วยร่วมทุนปาตกรรมบันดังกรุซาสกไอซานเจงปีสารัฐอเมริกดานเมียนสกไดดิชไนบาจงกรานี่คือสถานการณ์โยบายสกไม้กำปองแต่ลางกับดาวโฮตดาวกาวสมบูรณ์จัดกาวสมบูรณ์เพียรวยบัตรคือสถานการณ์โยบายสกไม้แปรปรวนจังสร้องบาทโฮดอลปะเจียจนจังบานหนึ่งกำปองเทอร์บาทจับบาทบันดังลานตลาการไม่รุ่งเรืองขณะปะจีจนเย่ต่อใครแต่ว่าคือสถานการณ์โยบายนสกไม่มีการแปรปรวนดอกเพียบจ่าฉอนี่คือโดยสารแต่มนุษย์ปีนเดียกวดบาดตีมวยคือซอยสุเพียบในจีมจากเพกเฟรชยูบาดตีปีคือสกิซานในจีเนี่ยนองปีเอาขณะปะจีจนในยังฮาวทากรมเซจเรียกระทรวงเหมือนเดียบังเฟรชยูบาดคือจีจนมังกรเรื่องจนในกษัตริย์โกไกชกชกิลโยวีโอคลิปโลกเกมส์คานเยตังปีชนามปีปอนนับบุญจงชามปีปอนอบายบาดโยมอบังกอไอเต้าจีเมียนไปนะฮะรถเอาเมียนการจับจองโลกเกมส์คานไอจมในสกิซานบาดบานบ่มเพลือกกมเรียงกมแหงนั่งปราบพิศาสรวจิจารบาดถ้าไฟพามาเลือผักจังบานจังกรงเนียมยังเจียปวดขมานเอาไอ้นี่สมมติคือทางเมียนการมันสกัดบาดโดยสากรมปะปวดบ่ปราบยิ่งชวนเลยใบเจงมอปีปะกุมลินดูจันบาดและบานเชี่ยเยี่ยมผมพลานบาดและที่ประเชียตะไตนอกจากนั้นคือปวดยังน้อยนี่มันสกัดเต็งจังนำใบชลอยตอบตนงากาวีระหารบ่ปราบยิ่งชวนมาเลือเนี่ยประเชียตะไตยังน้อยนี่สมมติบาดให้นางบองโอนยังเจียชาในเตี้ยบานเมียนกรมรงหนึ่งทุกปฏิกรรมมุ้ยบาดเอาหมกเตี้ยสกิซานเอาริเวอร์ไซน์เราแคลิฟอร์เนียจังบัสเซนบองโอนจังโจรวมจมวันหนึ่งยังย่อมยังย่อมนังจูนปอร์เมียนเตาไงคลอยเทียนออกไปได้ยังบ้านศึกษาสเปนโยปิพลอยฉบับให้ยังนังเรียบจอมมันเอาประดาบซีมเซ่เนี่ยสำหรับคือปฏิกรรมโนมกมกห้างหรือว่าสกิซานโนเรียไซบัดจังสมบูรณ์ช่วยเสียวิดีโอเพียงพ้องน้องใบย่อยปวดขมายังในกลางบ้านดังจานให้บองปูนจังโจร่วมสมมาจังเตี้ยโต้งจมวยน้องอาปวดขณะกำกายอย่างเช่นกร้อยบาดยืนนั่งเรียบจอมถือปฏิกรรมมวยเอาห้างมุกห้างหรือบ่สบายสารหรือกันมุกเตี้ยบ่สบายสารได้เมียนจะตีตังเอาจะริเวอร์คอนทีไซน์เอาซิริคลีเมนต์บาดได้เมียนห้าง
ពីខាង for you ពុញចពុញជនីឋាន for you បាទអញ្ចឹងខ្ញុំសង្ឃឹមថាបងប្អូនមិននឹងគ្រប់គ្រងវីដេអូคลิปយើងខ្ញុំហើយយើងនឹងរៀបចំធ្វើបដកម្មនៅមុខផ្ទះសពវិសានរបស់គ្រានៅរដ្ឋ California ទីRiverside Icon ទីក្នុងពេលចាត់ចាត់នឹងអញ្ចឹងខ្ញុំថ្ងៃនេះខ្ញុំចង់ចែករំលែកព័ត៌មាននេះដល់បងប្អូនទៅប៉ុណ្ណឹងពីព្រោះយើងត្រូវធ្វើបដកម្មដេញជាមួយសពវិសានឲ្យសហរដ្ឋអាមេរិកជួនក្រុមវិសាសពវិសានទៅស្រុកខ្មែរវិញបាទកុំឲ្យពួកកុំ្មុយនេះមកជ្រូកការកោនកំអយពួកកុំនេះត្បល់ត្បល់ក្បាលជូនដល់ប្រព័ន្ធកូនចៅមករស់នៅក្នុងទឹកដីសហរដ្ឋអាមេរិកគឺពួកយើងមិនស្វាគមន៍ទេអញ្ចឹងហើយយើងធ្វើបាតកម្មដើម្បីឆ្លើយតបបាទទៅសុខឥសានវិញបាទសូមអរគុណសូមជម្រាបលាដូច្នេះសូមជួយលោកនាងទៅចូលរួមហើយក៏មានគេសួរខ្ញុំថាតើខ្មែរអាមេរិកមានអំណាចផ្លូវច្បាប់ទាមទារឲ្យអាមេរិកបណ្ដេញគ្រួសារអាសេកសុខអេសានឹងត្រឡប់ទៅស្រុកខ្មែរវិញដែរឬទេបាទខ្ញុំអាចជម្រាបបានដោយមិនចាំបាច់សាកសួរអ្នកច្បាប់ថាគ្មានផ្លូវទេជាពិសេសបើគ្រួសារអាសេជរស់នៅសហរដ្ឋអាមេរិកត្រឹមត្រូវតាមច្បាប់បងពន្ធឲ្យរដ្ឋនិងឲ្យ IRS ដោយអត់លួចលាក់គេចវេះហើយក៏ពំបានប្រព្រឹត្តអក្រិតកម្មណាមួយនោះសួរថាគួរធ្វើបាតុកម្មនេះដែរឬទេបើអញ្ចឹងខ្ញុំថាក្នុងកាលៈទេសៈបច្ចុប្បន្ននេះយើងគួរតែនាំគ្នាទៅសំដែងទស្សនៈរបស់យើងឲ្យបានកាន់តែច្រើនកាន់តែល្អដើម្បីឲ្យពិភពលោកឲ្យអាមេរិកនឹងគេបានដឹងថាយើងមិនពេញចិត្តនឹងការដឹកនាំនៅស្រុកខ្មែរសប្តាហ៍ថ្ងៃនេះហើយគេក៏នឹងចាប់ផ្ដើមយកចិត្តទុកដាក់រឿងរបស់ខ្មែរយើងបាទបើយើងនៅស្ងៀមស្ងៀមគេអត់ដឹងទេគេនឹកស្មានថាសុខសប្បាយទៅហើយគេមិនទៅធ្វើអីរឿងខ្មែរយើងទេទោះជាខំស្រែកអំពាវនាវឲ្យគេសើរើសន្ធិសញ្ញាឬកិច្ចព្រមព្រៀងសន្តិភាពក្រុងប៉ារីសអីហ្នឹងក៏គេមិនធ្វើដែរវារាល់គេថាស្រុកខ្មែរសប្បាយតែมันសប្បាយទេគិតថាมันមានសង្គ្រាមប៉ុណ្ណោះហើយមានមិនកើតបើពួកវាមានតែហ៊ានមានស្អីតែម្ខាងម្ខាងទៀតមានតែដៃទៅទេនោះប្រកបណាស់យើងមិនចង់បង្ហូរឈាមតែបើស្ថានភាពវាស្ងប់ស្ងាត់ដូចសពថ្ងៃនឹងស្ងាត់ជ្រាបដូចចៅលួយសេះអញ្ចឹងពិភពលោកគេអរបាទគេថាអូយលោកខ្វាងប្រកែកណាស់ណាធ្វើឲ្យប្រទេសមានរបៀបរៀបរយមានសន្តិសុខមានសង្គ្រាមបាទអាសេកសុកអេសានក្នុងឋានៈវាជាយួនឬកញ្ចេះយួនឬក្បាលយួនខ្លួនខ្មែរដែលគ្រប់គ្រងនយោបាយបំផ្លាញជាតិខ្មែររបស់ពួកអាកន្តូបសំនឹងត្រូវផ្ដន់ទាទោសជាទីបំផុតបាទប្រកបណាស់បាទអាគម្រក់នេះវាមិននៅនិយាយរំខានអារម្មណ៍របស់ខ្មែរក៏មានខ្វះមនុស្សដេរិឆានផ្សេងទៀតមកជំនួសវាដែរបាទយើងឃើញហើយថាពួកអាយួននិងកញ្ចេះយួនវាប្រើឆ្កែបំរើរបស់វាមានរយៈពេលផងវាបាទមិនយូរទេវារត់ទេគ្នាបង្វិលណាវិលជុំដកពីនេះដាក់នៅនោះបន្តិចបដូរមុខបន្តិចបដូរសំឡេងឃើញគង់វងក៏មានតែអាកញ្ចាស់ហេងសំរិនអាខ្វាងហ៊ុនសែនអាយៈប្រៃវែងសោខេងនឹងក្រុមកញ្ចះនៃកញ្ចះមួយកញ្ឆេទៀតយ៉ាងណាក៏ដោយពួកនេះវាបណ្ដាក់វេនគ្នាងាប់តៃហោងបាទយើងឃើញហើយមានអាណាននៅរហូតបានទេអតាំងពីសម័យចាន់ស៊ីហើយក៏មានរហូតដល់ប៉ែនសវណ្ណដែលមិនមែនកញ្ចះពួកអាកញ្ចះតែក៏ត្រាប់ជាកញ្ចះយួនបាទក៏ត្រាប់ធ្វើការឲ្យយួនហើយក៏ជាមនុស្សរបស់យួនក្រៅពីនេះយើងឃើញថាហុកឡងឌីក៏ស្លាប់ពេលដែលវាអាយុបាន58ឆ្នាំរួចតប៉ិជាស៊ីមអាយុ82ឆ្នាំក៏បាយបាយទៅនរកសុកអានអាយុ67ឆ្នាំបាទស្លាប់ឆ្នាំនេះសាយភូថងអាយុ96ឆ្នាំអាយុវែងបន្តិចស្លាប់ទៅហើយកាលពីឆ្នាំមុននោះជាសតអាយុ83ឆ្នាំចាន់ស៊ីខ្ញុំជម្រាបបាញ់មិញស្លាប់នៅអាយុ52ឆ្នាំក្មេងដែរត្រូវឆ្នាំមានច្រើនអ្នកទៀតបាទហើយដែលគួរកត់សម្គាល់គឺជាមយៀបតាំងតពីបរឡានទៅចិនអ្នកណានោះស្លាប់បាទមានស្រីម្នាក់ស្លាប់កាលពីឆ្នាំ2013
บ่จันเก่งว่าไม่รถเตี้ยบ่าได้เราให้พอลท่าคลายเราเนี่ยสลบจวนเราเนี่ยสลบไวต่างไปโน้มาก็เคยน่ะชื่อระแงสระงอมาระหดจมวยหนึ่งอายุนหัววันอันสกอันก็เป็นแต่ในเรียดได้มาโผล่น้องก็สลับตายหาวมุนเต้ากาบิคายมีนาชนำปีปันดับปรุงปีนี้ปันไตเตี้ยก็หนึ่งดอลเวนระบอเยี่ยมยีบให้หนึ่งปวกขมาเยี่ยมิงเยี่ยกงแต่งลายนุ้งหนึ่งสลับเอรปอยต่อตามเนี้ยบ่าแต่นี้มันบานสกิดท่าสลับสำหรับแต่ปวกมนุษย์จงไรปนอเด้คางยืงแต่มันเมนจะมนุษย์จงไรแต่ก็จงไรขนมคราสายพเนจว่าปวกมนุษย์จงไรปวกอาจงไรเวทายยืงจงไรบ่าก็หนึ่งสลับโดยตะเนี้ยขมิ้นนะดาวอมตะรหนบานรหนุลาอิอารมณ์เนียงเป็นสตับจิตีกรบระบาลค่ายตุลานี่กล่าวปีหนึ่งเมียนปิธีถวายประเพลิงคือบูเชียซับดอลอดิบเรียมากสัตเสียมประบาทเรียเมียตีประบูนนทงายตีมาเพยประมุยตุลาขังมุนิหายก็หนึ่งเมียนควบตีปรำในตีเวียสาวตีวังกวดหรือในเยเชเปซาสามัญธาทงายมรณะเพียบระวสไดขมายในทงายที่ดับพรำตุลาขังมุนีได้สำคัญสำหรับบองปูนขมายเนสนาหาจีตคือตีเวียควบชนำตีมาเพยประมุยในเกตปรุงเปรียงสันเพียบกรงปารีสไดปีกัมพูชีมาเพยใบตุลาปันบุญร้อยเก้าสมุยขมายจาวสรกเพียจราหนึ่งประรบเทอปิธีรุมลึกตีเวียสำคัญนี่នៅថ្ងៃចុងសប្តាហ៍គឺថ្ងៃសៅរ៍ទី21ឬអាទិត្យទី22តុលាបានលោកព្រំសុនរានៃអង្គការ CAA ក៏មានសេចក្តីជូនដំណឹងពាក់ព័ន្ធនឹងខួបទី26នៃសន្ធិសញ្ញាឬកិច្ចព្រមព្រៀងក្រុងប៉ារីសនេះដែរបាទសូមជួយស្ដាប់សេចក្តីជូនដំណឹងអង្គការសម្ព័ន្ធមិត្តខ្មែរអាមេរិកមានសេចក្តីរីករាយសូមអញ្ជើញអស់លោកអ្នកឲ្យចូលរួមរំលឹកខួបទី26នៃកិច្ចព្រមព្រៀងទីក្រុងប៉ារីស23តុលាឆ្នាំ1991និងរីករាយក្នុងឱកាសថ្ងៃកំណើត CAA គម្រប់2ឆ្នាំផងពេលវេលានៅថ្ងៃទី21ខែតុលាឆ្នាំ2017វេលាម៉ោង9កន្លះព្រឹកដល់ម៉ោង11កន្លះព្រឹកអាសយដ្ឋាន9000 Burke Lake Road Burke Virginia 22015ទំនាក់ទំនងសូមតាក់ទងជាមួយលោកសុខុមសូ703-983-3969ឬអ្នកស្រីទេពសុភ័ណ្ឌ571-422-7972វាគ្មានដែលចូលរួមនៅក្នុងថ្ងៃនោះមានដូចតទៅទី1លោកសេវិចនីការ៉ាហ្សោស្គីទីប្រឹក្សាពិសេសរបស់ CAA និយាយអំពីស្រមោលសត្រូវពីក្នុងបរិយាយពីមុខងារនិងអតិពលរបស់វិធាំងសតអង្គភាពអង្គភាពដែលធ្វើវិធាំងសនានៅពេលក្រោយសង្គ្រាមលោកលើកទី2នៅប៉ូឡូញទី2លោកយ៉ាប់កំទឹងប្រធានការ៉ាតនិយាយអំពីគ្មានយុត្តិធម៌គឺគ្មានសន្តិសុខអធិប្បាយអំពីតើលោកហ៊ុនសែនរំលោភសន្ធិសញ្ញាក្រុងប៉ារីសឆ្នាំ1991ដូចម្ដេចទី3លោកប៊ុនរ៉េតហែមប្រធាន KAHRV និយាយអំពីភស្តុតាងរបស់ហ៊ុនសែនគម្រោង KDT អធិប្បាយអំពីតើត្រូវធ្វើដូចម្ដេចដើម្បីស្ថាបនាឡើងវិញខ្មែរមួយមានតម្លៃដែលគេទទួលស្គាល់ក្នុងពិភពលោកទី4លោកបេនបាវប្រធាន CCD និយាយអំពីមេរៀនដែលគេមិនបានរៀន
อธิบายอมปีกาปิดดอจูจอดได้เกิดมาดองหายมาดองเตี้ยขนมประวัติศาสตร์ใหม่หนึ่งตีพรำลูกนักธาบันเด็ดอริติโพลสถาปนิกหนึ่งประเทศอมนีในเย่ยืงเจียขมายเต้าแต่เตรียมเตี้ยโยกเมตุภูมิยืงหมกวิ่งบางฮางทาเต้าก็เชื่อปรักขมายเต้าทั่วโดยได้ดามใบเตรียมเตี้ยโยกได้ครูนวิ่งเชื่อทำไมไม่ดองเตี้ยยืงโซมันเจยอโลกเนี่ยโจรุ่มขนมไอบานจานก่อก่อโซมเตะโต้งเชื่อมวยหนึ่งโลกโซคมโซหรือเนี่ยไรสะพอนเตะโซมออกคนบ้านนทไงสาวที่มาเพย์มวยตัวลาขมุกนี้โดยขีดได้บองปนขมายเนื้อประเทศกาณาดาก็หนึ่งประรบเธอปาตกรรมเตรียมเตี๋ยสาเรกับปรุงเพียงกรองปารีเอายกมาอนุวัตซาลังเวงมาเจ็ดทำไมลังเวงตาเก็บโปร่งรู้เหมือนโปร่งนั่งเรื่องผลเก้ปันได้ยังเตรียมเตี๋ยเน่าแต่เตรียมเตี๋ยยังบากรมนรีคลาหานในกรองมงเรียลได้ขนมนุเมียนเจอาดเนี่ยใส่ติดใส่นาววิจินีกึมซีจันดาหนึ่งสุขมบันใส่ประกาจูนโลกในเนียงสตาร์ตามระยะเฟซบุ๊กดิฉันสวัสดีบางปอนสวัสดีปวยยึกเชื่อมในตีกรองมองร้านในประเทศกันนะต้มจุดสกตกดาวบางปอนกรุ๊ปประเทศต่างอ้อเจียบใส่เนี่ยทนายฮาจีดกองตรอนในปีเจียทับตายเตรียมตีสุดสัญญากรองปารีกระไรตีมาไพ่ใบตะลาหน้ามาป้อมวรกันสมุยบาดกุ้ยสไตล์ดาวสุดได้จุนดำนังนี่ปุ่มบานดอลสุดได้ลุมเอ็ดอัมพีตีกันไล่หนึ่งกาลปริชัยในปาตกรรมกราบีปรับธาตุไงสาวที่มาไพ่มวยตัวลาโนกรงมงเรียลบ่าอย่างน่ากระดอยสุดได้ลุมเอ็ดบาดเชียนหนึ่งเจมส์ไซน์โนไงไซน์ขันไซน์ฉับๆนี่บ้านแม่แม่กบาลจีจุนดำนังไอ้ลูกในเนียงบานจีบอัมพีพฤติกาสังคมได้หายខ្ញុំក៏សូមរំលឹកព័ត៌មានអំពីកថាសាមគ្គីមួយទៀតដែលធ្លាប់លើកយកមកជម្រាបម្ដងពីរដងហើយដែលនឹងចាត់ធ្វើនៅវត្តត្រាំប្លេអង់ហ្វ្រង់សនៅស្រុកបារាំងជាក្រុងប៉ារីបាទលោកថាច់ពីយ៉ាមានសេចក្តីជូនដំណឹងអំពីបុណ្យកថានៅថ្ងៃអាទិត្យបាទនៅថ្ងៃអាទិត្យដាច់ខែតុលាគឺថ្ងៃអាទិត្យទី29តុលា2017មានសេចក្តីដូច្នេះបាទក្តីជូនដំណឹងបុណ្យកឋិនទានសាមគ្គីពីសមាគមឧបត្ថម្ភព្រះពុទ្ធសាសនាខ្មែរកម្ពុជាក្រោមនៅប្រទេសបារាំងសមាគមឧបត្ថម្ភព្រះពុទ្ធសាសនាខ្មែរកម្ពុជាក្រោមនិងពុទ្ធបរិស័ទទាំងអស់បានមូលមតិគ្នាជាឯកច្ឆន្ទប្ររព្ធធ្វើពិធីបុណ្យកឋិនទានសាមគ្គីដើម្បីដង្ហែទៅវេប្រគេនព្រះសង្ឃដែលគង់ចាំព្រះវសាអស់មួយត្រីមាសនៅវត្តចន្ទរង្សីត្រំលេអង្ហ្វ្រង់សអាស្រ័យដោយបានប្រគេននិងជម្រាបជូនខាងលើនេះសូមនិមន្តបដិជ្ជគុណគ្រប់ព្រះអង្គនិងគោរពអញ្ជើញលោកលោកស្រីអ្នកនាងកញ្ញាញាតិញោមពុទ្ធបរិស័ទគ្រប់ទិសទីមេត្តាអញ្ជើញចូលរួមចាប់កុសលនិងអនុមោទនាយកផលានិសង្រៀងរៀងខ្លួនកុំបីអខានឡើយពិធីបុណ្យនឹងប្រព្រឹត្តទៅនៅថ្ងៃនឹងអាសយដ្ឋានដោយខាងក្រោមនេះ L'association pour le soutien aux bouddhistes Khmer du Cambodge Krom a le plaisir de vous inviter à venir nombreux assister à la fête de Katina Dana qui sera organisée.À l'espace Jean Ferrat, RRB, direction Mitri Clay, Haré, vers Galant. Personne va à l'eau, l'oxray, n'y a ni un chouin. T'as eu, bon ta canatine, hay chouk n'a l'espace Jean Ferrat, sommeta, qui RRB, hay yok direction Mitri,
Hay sông mê ta chúc nữ station vé gà lòng. Thay à tích tì mà phê phạm bún khai tổ lá chân năm bì bọn đập phạm bì. À xa dạ thán, cao sập bún à vô ní dì bé bè rì. Cao sập bấy, bì rơi cao sập trông lê en France. Cám vị thi bọn, mong phạm bún, chúc chung bút bò rì sạp kịch ngái, mong đọc chạp đàm vị thi, เนมัสการพระรัตนตรัยสมาติญเซลจำรานพระปริตรอบบาทเวพอดบังสโกลพัตตานุโมตเนียหนึ่งอุทิศกุศลมองดับมวยพระสองเถอพัตตะกิจมองดับปีปุตบริษัทอิสาโภชนีหามองดับใบลองแห่องกัตถนาเตียนประเกณฑ์พระสองกราลกรงหนึ่งสำนายประทอมาติสนาเอาตื้อกุศลเจียกิจเป็นจับบ่นมองดับบุญสามศพเนตีศิลปะขมายหนึ่งเมียนชัยย้ำเจรียงร้อมหนึ่งสำนายยีเกเรื่องวิสนาเนียงสุขาสมบัญเจธาประสันบาหยิดยมปุตบรสัตมีนสถีจรทลาจองจิวไตรขนมมวยไตรทมมือรอยอโรไตรโตชาสับอโรปรมีมันไทม์สมเมตาจะตรงตุลสับเลยโซนประบุญหาสับดับประมุยชัดสับประปีปีดองหรือตุลสับได้เลยโซนประมุยหาสับประบุญ82 24 48หรือ06 29 82ดอง188 1ตรุษัพท์ได้เลข06 51 08 29 148สมอประคุณนึงอคุณสมจุมเรียบเรียอารมณ์เนียงมันจะสนับจิตที่กรุบระบาลปีนี้ปีนู้นไงนี่ก็จานเรือนหายยังก็สมบรรจับแต่ตรมในเจ้าจำไงกล่าวสมเลิกเยอะวิธีปัญญาอายุดอลมาร้อยมาเพย์ชั่มโดยดาลเจนไซมันเนี่ยบานอวดอ่างหนึ่งโยงมาจุ่มเรียบบรรจับมาคือวิธีที่ดับตาเธอละไม่เมนเทนนักช่างสังเกตเคยท่าไว้ไว้ดักกัดเธอหนึ่งนาวมันตันคลั่งดาวปัวเนี่ยดาเกเลนโยกาโยแกไอโนตเตียนมาโยกีนั้นเกปวดคลวนเกสไอระเลาะไดเจอนั้นเกเธอสมบัติกลางหน้าบ่าบาสันจะกัดเธอแบบนึงเธออาโยเวงปัวโยกีนั้นจะมาเจอโยเวงจะตีบมพอดโดยเกเมียนเกนิเยธาไอดาไอจราอันให้อาโยนงเวงบ่าสกปรีบละอบ่าการนี้จะกาปิดเมนุ่งพวกในเธอกาป้อว่าอย่างงั้นแต่ postman นึงจะบาดเจ็บโยเวงรับรอยชนะไหมเพราะพวกนั้นดาวอัดช็อปซ้อมมังไงมังไงคืนแต่ดาวปิดเตะมวยตบเตะมวยว่าอย่างนั้นก็ดาวบาสันเจอลุนเนียงเธอตามวิธีแต่ปรับเมาส์เราเนื้อผมบุญอย่างหายผมบุญวิธีหายเวียนตั้งแต่ปีไอ้เราจะมองนะตัดดอกจะมอจะบูดซะยังแต่เจี๊ยบองเวลพเนจสายเทียดระลักเชิงบัดใดบัดเชิงไหนเจี๊ยบีแซคือตัดดอกใดบ่าบัดใดเอาแบบดาวลงในเนียงจะบาดเจี๊ยนึงอ่ะโยเวงบาสมอยู่เรียบเรียแต่ปัญหาเจ้าจำทั้งไงกร้อยจุก